여기서 스플릿뷰, 열기는 커맨드 N. 안녕하세요, 이섭입니다. 오늘은 아이패드 프로 10.5 버전의 첫 번째 액세서리를 보여드리려고 합니다. 첫 번째 살펴볼 액세서리는 가장 많이 구입하기도 하는 애플의 스마트 키보드 아이패드 프로 10.5 버전을 준비했습니다. 역시 애플은 진짜 자비 없는 가격이에요. 그래도 뭐 이렇게 리뷰도 하고 잘 쓰면 뭐 본전치기는 한다는 생각에 일단 구입했으니 한번 개봉해보도록 하죠. 버전은 12.9 버전과 10.5 버전 두 개로 나누어집니다. 뒷면에는 별다른 설명이 없습니다. 이렇게 적혀있는데 홍콩판으로 구입했는데 10.5형이라고 한국어로 또 적혀있어요. 자. 오, 이상한 냄새가 나는데? 뭐 아무튼 애플 제품을 개봉하면서 처음 맡아보는 냄새입니다. 여기 또 뭐 이렇게 작은 뭔가 들어있어요. 애플 프로 스마트 키보드. 자, 애플 프로 10.5 버전을 위한 스마트 키보드. 이게 말이나 됩니까? 199,900원짜리인데 좀 허접하네요. 뭐 그래도 이렇게 꼼꼼하게 포장은 되어 있습니다. 비닐을 뜯어볼게요. 오, 이쪽 재질은 약간 알칸테라 같은 그런 느낌이 나기도 하는데 알칸테라가 맞는지는 모르겠어요. 근데 부드러운 그런 재질로 되어 있습니다. 이렇게 한 면은 얇게 되어 있고 두 개는 이중 구조로 되어 있습니다. 왜냐면 이렇게 뒤집어 봤을 때 여기에 키보드가 있기 때문인데요. 오, 애플 맥북으로 개봉하는 것처럼 이렇게 이제 필름이 부착되어 있네요. 이거랑 비슷한 재질인데 스마트 커버가 조금 더 얇은 것 같습니다. 스마트 커버는 좀 두툼한 느낌이 나는데 스마트 키보드는 더 얇은 것 같은 느낌이 들어요. 여기 홈을 봐도 여기는 굴곡이 확실히 보이는데 스마트 키보드는 뭔가 얇아요. 이쪽은 좀 이쪽도 똑같네? 뭐 아무튼 좀 얇습니다. 키보드는 애플의 맥 키보드와 동일합니다. 이런 식으로 모든 버튼이 애플의 맥과 동일한 방식으로 되어 있고 다만 언어 전환은 이렇게 별도의 키보드가 있는 것 같아요. 방향키도 애플의 맥북과 비슷하고 타건했을 때의 느낌은 뭐 그렇게 좋은 수준은 아닙니다. 하지만 깜짝 놀랐던 것은 생각 이상으로 키감이 괜찮았던 것인데요. 애플에서 사용하는 그 버터플라이 메커니즘 2세대보다는 못하지만 거의 근접한 느낌이 듭니다. 개인적으로 1세대 뉴 맥북보다는 좋았고 이번에 새로 바뀐 뉴 맥북보다는 조금 아래인 듯한 그런 느낌이 들어요. 이제 아이패드와 한번 연결을 해볼게요. 아이패드와 연결하는 방법은 이렇게 왼쪽에 있는 스마트 커버 단자와 연결을 해주면 되는데요. 다른 아이패드와 달리 프로 버전은 이렇게 스마트 커버 연결 단자가 있어요. 여기서 쏙! 일반 스마트 커버보다는 자력이 더 좋은 것 같아요. 뭐 비슷하네요. 커버로 사용할 때는 키보드를 닫고 위에 스크린을 닫으면 되는 그런 구조로 되어 있습니다. 근데 이게 스마트 커버보다는 두꺼운 게 아쉬워요. 물론 키보드가 들어갔으니까 두꺼워지는 것은 당연합니다. 자, 이제 키보드를 사용해 볼게요. 키보드 사용 방법은 이렇게 펼쳐서 키보드를 꺼내고요. 그리고 이거를 이렇게 탁 접으면 밑에도 자석이 있어서 자동으로 이렇게 만들어져요. 키보드는 그냥 펼치면 바로 사용을 할 수가 있습니다. 예를 들어서 이렇게 인터넷에서 뭐 아이폰 8 뭐 출시 예정일 이렇게 바로 칠 수도 있고요. 팁을 드리자면 커맨드 버튼을 꾹 누르게 되면 지금 사용하고 있는 앱에서 단축키를 어떻게 쓸 수 있는지 보여줍니다. 여기서 스플릿뷰, 열기는 커맨드 N. 이런 식으로 하면 뭐 인터넷 창이 두 개씩 생긴다든지 이런 식으로 바로바로 활용을 할 수가 있습니다. 또 우리가 PC에서 Alt 탭을 하는 것처럼 커맨드 탭을 이렇게 누르면 화면 바로 전환이 가능하고요. 인터넷을 하다가도 커맨드 Shift를 누르면 바로 검색으로 넘어가고 검색에서 메모 이런 식으로 하면 뭐 메모로 넘어가거나 다시 시계 이런 식으로 하면 뭐 시간을 맞추는 등 이런 식으로 바로바로 빠르게 넘어갈 수가 있습니다. 스크린샷 찍기도 바로 단축키로 이렇게 가능하고요. 안녕하세요, 이섭입니다. 여기서도 뭐 이렇게 자동 완성도 있네요. 듣고 방송 쉽다 말. 자, 이렇게 상당히 애플스러운 199,900원에 판매되고 있는 애플의 스마트 키보드에 대해서 살펴봤습니다. 직접 구매해서 사용을 해보니까 단점이라면
가장 크게 와닿는 것이 각도 조절이 불가능하다는 것이죠. 물론 지금 사용하는 각도가 애플에서도 많은 생각을 했고 최적의 각도라고 볼 수 있지만 이렇게 각도가 하나로만 사용할 수 있다는 것은 단점이라고 볼 수 있겠습니다. 개인적으로 생각했을 때 아이패드 프로의 일체형으로 커버와 키보드를 모두 함께 쓰고 싶다면 애플의 스마트 키보드를 추천해 줄 수 있지만 그게 아니라 항상 애플의 아이패드를 가방에 넣고 다니거나 이런 식으로 사용한다면 그냥 스마트 키보드에 애플 블루투스 키보드를 구입하는 것이 어떨까 싶기도 합니다. 애플 키보드 가격이 맥을 더 다채롭게 129,000원입니다. 역시 애플스러운 가격. 한 10만원 했으면 꽤나 많이 팔렸을 텐데 199,900원은 아쉬운 가격이네요. 이 영상을 보시고 도움이 되셨다면 댓글 그리고 좋아요와 구독하기도 꾹꾹꾹꾹꾹 눌러주세요.